客人當曉打粄仔，過年過節做好事壞事都有愛用著个粄仔。苗栗市嘉盛社區就以傳統做基礎，加入創意，發展出各種各樣當吸引人个粄仔。無論係色彩豐富个五行龍粄，甚至係做到像正經樣仔个海陸大餐，用粄仔捏出牛排、春捲，都大大改變了大家對粄仔个印象。其中重點人物就係分人講係粄仔魔法師个社區總幹事張允昌。接下來帶大家共下行入粄仔个魔法世界。 牛蛙就像大理石，勻勻仔紋路樣仔个牛排，在鑊仔肚煎到吱吱喳喳。兩片煎到變色，淋个牛排醬，對鑊仔肚夾起來擺盤，肉个味就像一塊還在肉排肚，看了蓋想人食。 脆圓欲滴啊，軟軟的感覺。 毋單止肉排，還有海產，飽滿大隻个手管仔，看起來肉蓋賁蓋萋，真蠻餳人。毋敢相信，目珠頭前个這份海陸大餐，就開就係用粄仔做出來个。 民眾一看到講，阿姆哀，還像哦，這味素个，恁大味，這兜牛肉一斤幾多錢？經過𠊎个介紹講吼，原來這就全部用粄仔做出來，用米去做个。該當時看到人每個都是目瞪口呆，很驚訝。 改變傳統，變出創新粄仔樣式个人係佢，苗栗市嘉盛社區發展協會總幹事張永昌。 來，兩隻手，挪長了，越搓越長。 一步一步，張永昌定定仔帶等這兜社區媽媽來做牛排粄，就看到兩種色神个粄團，在佢等个手項又挲又挼，無一下仔，竟然像變奇術樣仔，出現蓋像肉排牛蛙个紋路。 撥開，好，撥開合併，合併起來，然後轉圈，再擘開一個，有沒有？這樣是不是就會有很多油花了？ 另外一種手管粄，係先在粄團裡背包圍紫米飯，續等像捻黏泥共樣，定定仔做出形仔，一垤一垤做出手管个月腳、目珠。 哎，輕輕輕輕用啊，哎呀，這久再轉來，貼在這邊。 第二這步，掞兜仔紅曲粉，還過係手管粄，看起來蓋像真實个關鍵步驟。 像看到个電視个，佢个生物个介紹嘛，哈，𠊎就看到哦，原來𠊎就突發靈感，𠊎就想全部用米去完成，所以啊，無米也係米，也做个粄脆也係米。 長期粄仔个做法同傳統个無共樣，毋過要領無改變，故所乜考毋橫這兜年紀大个社區媽媽。 因為該米啊，吼，摎烰个這兜暫時都差毋多啦，做法啦，有一點點無共樣。 呀，中藥還好，章魚我比較有那個啦。第一次做吼，就比較有困難啦。嘿，不是說困難的，比較生熟啦，較毋曉得啦。 苗栗市嘉盛社區主要係出產稻米，客家婦人家儕儕就蓋會打粄，張永昌還細就同屋下𢯭賣菜包同粽仔。在恁仔个情形下，佢對客家美食蓋有想法。為著發展社區特色，佢提出用粄仔做主題，年四年就有創新个粄仔，乜打出了嘉盛社區个名聲。 這片安到嘉盛庄啊吼，所以𠊎兜細細安到嘉基角吼。佢這片種盡多盡多个這米多少吼啊，客家的傳統米食，毋係講當日一定愛食飯，拿來做出當多一些料理。當然，當多料理係緊與時俱進，緊改變，緊改變呢，毋會永遠一成不變吼。像米其林呢，這兜師傅做个緊通透喏，愛仰般在色香味不同的感覺裡肚分人喜歡食啦吼。 煎一煎，就牛排嘛，牛排就用煎的哈，烤的，煎好以後就放在盤子裡，這樣香香的，還蠻好吃的啦。對啊，很多人喜歡啊，看做起來很漂亮啊。啊，看到就想認識啦，恁靚咩？恁樣可以啦，比較吸引人家啦，看起來很精緻這樣。 行入客家庄个市場，定著會有人賣粄仔，月粄、紅粄、芋粄，各種各樣，項項都有。仰仔在客家美食个市場做出特色，係張永昌一開始提出用粄仔做社區特色个時節最大个挑戰。 𠊎就想，無就，哎呀，做無共樣个粄仔。麼个安到無共樣个粄仔？菜包就菜包，雪圓就雪圓，該有麼个差別呢？𠊎想，哎，從該色目來變化，無就造型來變化。 用天然个薑黃、抹茶、紫番薯、紅麴、竹炭五種色成个粉，象徵金木水火土五行，來為粄團染色。張永昌對附近个宮廟得到靈感，研發出五行粄，色彩繽紛又餳人。 啊，五文昌廟吼，該廟裡面个建築元素啊，有五種嘛，比如講，廟个屋頂係金黃色，廟个墩過大門係乜紅色咧，過恁樣拜爺个供桌頂高，該頂高乜放該條花花草个，哎，有綠色元素，然後該建築元素，然後粄，結合要創造一隻五行粄。 社區還同大學合作，結合苗栗市有名个蹦龍活動，推出五行龍粄，甚至放到鑊仔肚去烰，還過接近蹦龍个在地特色。 正月粄做了蹦龍嘛，所以就想，𠊎來做蹦龍个文化，蹦龍摎龍粄，這樣就可以結合起來。 張永昌還開个粄仔工作坊，推廣客家美食文化，分學校个學生仔、外客自家動手去做，體驗打粄文化。 𠊎个想法毋係愛賣，𠊎希望摎這做粄个技術傳承下去。老人家有做粄个技術，吼，比如講米愛仰仔浸，米愛仰仔烰，𠊎就想用體驗个方式，教分遊覽客，無就該幼稚園个小朋友，比如講啊，𠊎來粄係仰仔做个。看不到。 為傳統个粄仔加添還過多个色彩同創意，張永昌恁多年來仍求新求變，就係為著愛傳承客家美食，分大家人知粄仔毋單淨係粄仔，還過包含係在地客家文化个點點滴滴。